เรียบร้อยแห้งแล้วจ้า หม่องอยู่หม่องเซา มื้ออื่นพุ้นจั่งสิได้ตั้งพี่น้อง ตอนนี้ก็ยังมันสิเบิ่งบ่เป็นตาเบิ่งพอปานใดเด้อพี่น้อง บวบมันทันได้ลามทั่ว ทางย่างก็บ่ทันได้เฮ็ดเนาะ ทางย่างนางก็สิปูผ้าแล้วก็เททราย เอากระเบื้องมาเรียงโตกันไป ทางย่างเข้ามานี่นะพี่น้อง พอเริ่มข้างๆ ก็เริ่มออกดอกไปละ ดอกไม้ มาเจาะมาแจะ บ่งาม บ่เป็นชั้นครับ โอ้ย อันนี้ เอื้อยทางเมกาลาวเอาปลูก นางก็เลยเฮ็ดเป็นอุโมงค์ขึ้นมา ดอกกระดาษเจี้ย คนไทยเขาเอิ้นดอกไม้หยังบุ ดอกหยังน้อ ลืมละ บ้านนางเอิ้นก็ดอกกระดาษเจี้ยพี่น้อง จ้าเอ๋ กราบสวัสดีนะเจ้า คุณแม่มาหาอิหยัง มาหยังแม่ มาหามื้ออื่น เจ้าจะไปเฮ็ดหยัง มื้ออื่นสังฆทานบ้านนาหว้า เจ้าบ่อยากบ่ เอามื้อหนึ่งติ นึ่งหั้นแหล้ว จั่งว่าสิไปสังฆทานแน่ แช่ก่อน นางสิเอาไปทำบุญพี่น้อง เอาไปเฮ็ดหวาน ไปคั่นแซ่ก๋อย มันหลายหมาก เจ้าเลือกเอาโลด สิเอาหมากใดก็เอา หน่วยใด เอาตัวมันแก่แน่เฮ้ย ตัวแก่ตัวนี้ นางปิดหลายหมาก ปิดให้บ่าววงหมากหนึ่ง แล้วก็นึ่งกินหมากหนึ่ง เอาไปนึ่งอยู่บ้านพ่อหล้าอีกหมากหนึ่ง เหลือแต่ซุมนี่บัดนี้ หลายหมากอยู่พี่น้อง หลายหมากอยู่ มันพอดีนึ่งเบิดแม่ แต่อันนั้นยังอ่อน ตัวนั้นยังอ่อน อ่อน อันนี้ก็อ่อนอยู่นี่ ตัวนี้ก็พอนึ่งแล้ว นั่น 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 นะ ตัวนี้ก็พอนึ่งนี่ คันหมากน้อยเจ้าก็เอาไปสองหมากแม่ สิไปยากหยัง สิไปหาหมากใหญ่อิหยัง เอาหน่วยเดียวก็ได้ นางเอาไม้มารองไว้ อย่ามันเน่า เอาไม้มารองนี่ นี่ขวัญมันกะ มันพอดีนึ่งอยู่ มันกำลังมันพี่น้อง เจนนี่อยากนึ่งอยู่เด้ พี่สาวนางสีอยากนึ่ง เพิ่นเห็นอันนางถ่ายอันบักอือดูๆ เลย เพิ่นคิดอยาก เพิ่นว่า คือสิมันดี มันจ้ะ อ้าว นี่มีดสับเอา พอบ่หมากเดียวนะ แท้ๆ มันสิพอหมากเดียว เอาอีกหมากแม่ ใส่หมากนี่ เบิ่ง มาเบิ่งทางนี้ก่อน อยู่กลางเพิ่นบ่มีดอกพี่น้องเอ้ย มันเป็นแต่แถวขอกมัน มันจะโมงเดียวแล้ว เอายังอ่อน เบิดเท่านี้แหละ เออ มันเป็นแต่ส้นนี่แหละแม่ เพราะส้นแถวนั้นก็ปิด ของปิดไปสามหมากเลย ปิดนึ่งกินนะสามหมากแล้วพี่น้อง ตัวนี้ก็แก่กว่าหมู่มุ่นแหละ ปัจจุบัน อันนั้นอ่อนโพดอันนั้นแม่นะ อ่อนโพดกับนึ่งโลด นึ่งรวมกัน อ่อนให้คือมัน มัน แช่ก่อยไว้อีเดียวนะ รุ่นละก่อยให้ ไปสังฆทานแน่กินแน่ สิไปทำบุญบ้านใดแม่มื้ออื่น นาหว้า บ้านนาหว้า บ้านนางตุ้ย ก็อยู่สวนคือเก่านี่ละจ้า วนเวียนแต่อยู่นี่ คันไปหม่องอื่นถ่ายกะวิวก็พอปานนั้นพี่น้อง ก็บ่ได้ว่าประมาทหยาดคุณดอก ไปหาหมู่ไปเล่นหม่องอื่น ไปถ่ายคลิปหม่องอื่นก็พอปานนั้น บ่ท่ออันถ่ายบรรยากาศอยู่แถวสวนเลาะๆ แหละๆ ถ่ายกับพี่กับน้อง เฮ็ดนั่นเฮ็ดนี่ การเคลื่อนไหวในแต่ละวัน ยังโอเคกว่าเด้ นางว่า แต่ก็จริง นางก็บ่ได้มาตัดสอมมะเขือลงนะพี่น้อง ยังเป็นหมากอยู่เลย หลายคนก็เอาพุ่นใส่แน่ เอาพุ่นใส่ หามันแตกกิ่งแล้วก็ออกหมาก พอมันเป็นไปแล้วรอบหนึ่งเด้ นี่มันก็เป็นอีกอันนี้ บ่ได้เอาพุ่นมาใส่พวกนางเนาะ เอาพุ่นขี้หมูมาเทอยู่ใส่ ให้มันเป็นอีก มันแซ่บเลยพี่น้อง ออกหวานๆ ของที่ทำด้วยมือแบบนี้ เป็นน้ำใจที่มีค่า สงสัยหิวแล้วพวกนี้ ก็ไม่รบกวนพระชายาแล้ว สิหาตัดออก ตัวใดมันตายก็สิตัดออก เพื่อแกะสลักสิ่งนี้เหรอ งามหรือไม่ ถิ่มลงนี่แล้วมันออกดอกเบิดเลย ซีรีส์ติดซีรีส์พี่น้อง เมือเกี่ยวหญ้าให้งัวแล้วก็มานั่งเบิ่งซีรีส์จ้านะคะ คันเบิ่งบ่จบแล้วก็บ่อยากลุก ซุ่มแซวอยู่นี่อีกแล้วนะคะ บ้านนั่นแล้วก็บ้านนี่ ตูบนั่นแล้วก็ตูบนี่ น้ำคลองนี่บกไวไว แป๊บเดียว แป๊บเดียว เมื่อวานก็ยังเปิดชุดๆ อยู่ ใช้เป็ดอร่อย ได้อะไรเลี้ยงคนไถนา เป็ดจ้ะ ลาบเป็ด สั่งเป็ดพ่อใหญ่แขกมาสองตัว มากินลาบเป็ด เดี๋ยวสิเลี้ยงเบียร์ เดี๋ยวสิเลี้ยงเครื่องดื่ม สิเลี้ยงเครื่องดื่มพ่อใหญ่เลิน เลี้ยงให้แต่พ่อใหญ่เลิน คนอื่นบ่เลี้ยง คนอื่นก็บ่ได้กินคือเก่าแล้ว ปลาอนามัยขนาดเลย ขี้ปุ้น ได้สิปูสาดบ่ เบิก 1,000 ให้เขา 25 บาท เบิก 1,000 คนละ 25 บาท ปูบ่ได้ สั่งเป็ดพ่อใหญ่แขกมาสองตัวบักใหญ่หนึ่ง มื้อนั้น มื้อที่สั่งนะ ปะโต ยินยอมรับตัวใหญ่ มันจ่อย บ่มีฮอดน้ำมันมื้อนั้นน่ะ ได้กินแล้วได้นี่นะ มันบ่ขมบ่หืนไดเนาะ บ่ได้ขมบ่ได้หืน มันเป็นอีหยัง โรคอีหยัง มันเป็นโรคบ่นี่ หัวโรคมันจะเป็นแบบนี้ อยู่เฮือนก็เป็นคือกัน มันกินแหละลงแล้ว คนมันแห้งแล้งเนาะ ก็ไปเอิ้นพระบ่าวสร้างอยู่ ไปเอิ้นพระบ่าวสร้าง เราทำอยู่ ไปกินน้ำพริก โอ้ มันจุ่มลายเลย ทางไหนบอล ไปทางพุ้นบ่ น้อยโพด อยู่พุ้นมีบ่บุ มีต้นหนึ่งอยู่บ่ ทีแรกอยู่ว่างาม เป็นทางใหม่ จับปีนขึ้นมาก็จะเห็นมัน ปีนขึ้นมาแบบนี้ก็จะเห็นมัน จับหงายท้องขึ้นมา หมากน้อยบ่เอา เขาบุรพาเนี่ยเอาอยู่ เอาโลดลาบเป็ด เออ เอาเนาะ หักเอาโลด โหระพา งามกว่าเธอ เฮาเด็ดแห้งแตกไว้ คันเฮาเด็ด แม่น เด็ดแห้งแตกแห้งพุ่ม คันเฮาบ่เด็ดมันบ่อยากงาม อีตู้คือกันตัดถิ่มโลด ส่งๆ ไว้ดอก ผักเสริมก็อึดแท้ๆ ผักเสริมก็ได้ ปลูกห้องปลูกใหม่ บ่ได้มีผักเสริมทำได้น่ะ ว่าไปซื้อไม่ใช่รุ่น ไม่ใช่รุ่น ผมเอาเงิน ว่า ใส่เด็กน้อยมาไถนี่ให้นี่ สิหว่านหญ้า หว่านในหญ้าให้ลูกสาว เฮ้ย ยังมองล้างถ้วยตัวบ่นี่ ไปเลยจัดการให้มองล้างถ้วย เออ เราเฮ็ดให้เรียบร้อยแล้ว นี่เลย พูดหมกเกลือถามค่ะ คือว่าเขาไปเกี่ยวลาย ไปเก็บมาเลยนะคะ บอกไม่ได้เลย เอามาแน่นะ กะละมังน้อยนะหั่นนะ ที่เป็นสั้นๆ นะ ยกขึ้น มันมีหลายอันอยู่นะ ที่บ้านมันไปจ่ายอยู่ อีน้อยจ่ายอยู่ มันทันได้เป็นบ่ ผัดบ่เป็น พี่น้อง งามซื่อ ผัดบ่เป็นหมาก เกลือรุ่นแบบหนึ่งได้ เกลือไปปล่อยนะ ปล่อยบ่นะ เออ มันเฒ่าบ่ได้ กินบ่ได้ เออ แซ่บ เกลือตัวนี้นะ แต่อันนี้เป็นสุกา มันบ่แม่นพันธุ์ขาวใดนะเนาะ เออ มันพันธุ์เขียว พันธุ์น้อยนี่ เขากินซ่ำนี่บ่ เออ เขากินซ่ำนี่ เออ เดี๋ยวเขาซ่ำนี่เหลืองนะ เห็นอยู่ นี่นั่น ซ่ำน่ะเหลือง นั่น นี่ เขากินซ่ำนี่ เดี๋ยวจื่อไว้เด้อนี่ แซ่บ มันบ่กรอบบ่นี่ มันกรอบ แซ่บๆ กรอบกรอบ คุณแม่เพิ่นมาเอาหมากอื้อมื้อหนึ่งใส่ก้อยเพิ่นว่า เฮ็ดอันสังฆทานมื้ออื่นอยู่มันนะวะ คันดูปลูกก็บ่ได้ซื้อเขานี่แหละจ้า นี่ค่ะ นี่บ่ได้ขายก็ได้กินนะคะ บ่งามก็ปิ่นหมาก ปลอดสารพิษจ้า ใส่แต่ปุ๋ย แต่ยังบ่ได้ฉีดยา เป็นเฮาบ่ได้ฉีดยาจักเทื่อนะ จะเป็นอันนี้เนาะ เนาะ เขาบ่ได้ฉีดยามัน อันนี้มะม่วงแอปเปิ้ล อ้อยนะ อ้อยนะก็สิพันขึ้น บ่ต้องมาเด็ดเนาะ งามดอกเด้อ สิพันรอบๆ มันขึ้นเด้ เห็นบ่ในคลิปนะ สิไปลิหยัง เอาใบมันพันลำมันขึ้น เออ กันเอาลำใบมันออกจะงาม เนาะ มันทั่วก็มันก็ โอ้ย ขี้เกียจ บ่ได้ไปหาไม้ บ่แล้ว กูน่ะมันมานเดี๋ยวกูแก้เอาคันมาน เอาเบียร์เอาหยังอีกเนี่ยสู มาเร็วๆ มาซอย ทันแล้วเลย ใช่ใช่ไหม โอ้ย ก็ซอยใส่ซ้ำ บ่เห็นบ่พาใส่อยู่ ใครอยากล้างล้างเด้อ โอ้ย เหยียบต้นดอกไม้ตาย มีดไม่ มึงขีดแน่มีดมึง ต้นดอกไม้เพิ่นก็มาปลูกเลาะๆ อ้อมๆ นี่พี่น้อง เพิ่นเห็นนางปลูกงามอยู่ในเฮือน โอ้ หมดคัน หมดคัน โอ้ย พอแล้ว ห่างมันหมดเลย ไปจับเป็ดมาอีก มาเอาอีกบ่ เอาอีก โอ้โลด เขาก็ป้องคนรู้ค่ะ ป้า เด็กก็สองตัวบักใหญ่ๆ ดีหลอย เป็นยามเนี่ย เอา ก็เปลี่ยนเอาเป็ดผู้ใหญ่ลุงรักเอาไว้ สรุปหิวมาบ่เฮ็ด มันยังคนบัวอยู่เด้ คนบัวมันหลาย ไว้เบิดเนาะ มา มา หาแนวมาใส่ตับให้ร้านเฮ้ย ดีมันแตกเลย โอ้ย มันก้อย ก้อยเลย บรรยากาศยามแลงจ้า พี่นายเข้าใจเฮ็ดนะบทเพลง นางยังบ่ได้เข้าวัดอยู่เลย ตั้งแต่ออกมา ตั้งแต่ไปอันนั่งมอมานะ ว่าสิหาโอกาสไปอีกอยู่ เข้าวัดไปพอดีฝนสิบ่ตกน้ำลงมาบ่จ๊ะ เออ เพราะฉะนั้นยามนี้ฝนไปอาจสิไปปฏิบัติยากลำบาก เพราะฝนอาจสิตกเด้ เพราะฉะนั้นว่ายามแล้งก็สิไปบ่ ดีบ่ คือแนวใด เบิ่งก่อนอาการ ไปหีติบข้าวมาจ้า แล้วมันจะนั่นน่ะนะ มา มันตายแต่กินเต็ม โอ้ย จักมันเป็นยังไง ของเจ้ายังว่าจะปีแรก ของข้อยมันบ่ได้แก้ปีเลย เปลี่ยนออกซื่อๆ ได้ มันอันนั้น ถามของข้อยมันยังดีกว่าของเจ้าหลาย ของเจ้านี่มันพรนี่เหรอ กลัวหันหกไปหกมาอยู่หันไปบ่มีไผ มันสิกุ้มเฮิงไหน คันเทิงกว่าปีเฮาอยากลงหน้าเฮาเซ็กใส่กระแลด มันแห้งหมดแล้ว มันมีแต่ขี้ดมของเพิ่น กระแลดนะ ทั้งนี้ก็บ่ได้ขวดเอาให้เลยได้ งานฟาดเข้าไปอีก กระแลดใส่แล้ว มื้อสิมาหาเกี่ยวหญ้าแถวนี้ก็พี่น้องหลายยาวอยู่นี่ ยาว มื้อสิมาหาเกี่ยวหญ้าแถวนี้เพิ่น เบาดี ลูกสาวนาง นี่ต้นข้าวแถวนี้ มื้อสิมาหาเกี่ยวก่อน ยอมเอาตัวนั้นคนดี ตัวนั้นมันไทยภาคไหนของมัน สดชื่น เห็นบรรยากาศในหลุมแต่โอ้ย ตกใจตัวเองได้เขียวแท้กลางคืน เสร็จหน้ากล้องก็คือเก่า เอาพี่น้องจ๋า มันเวลาพาจากกันเด้อจ้า สวัสดีค่ะ